আল্লাহর পয়গম্বর জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মানুষ অলরে হইয়ে, ও আঁর উম্মত অল, মরদ ফোয়া যারা আছো, ইতারা যাইয়েরে এক্কানা মসজিদর মাঝে যাইয়েরে নামাজান ফরো গই। মসজিদর সামনর হাতারর মাঝে ইমাম সাবর ফিছদি গরি আগদি বইবা। সাইডদি আস্তে আস্তে জাগাগান বাড়াইবা। নামাজ যেই সময় মাঝে ফরিবা, বেয়াগ্গুনে হাতার গরে সোজা গরিবা। নবীয়ে বলে যেত্তে নামাজ ফরাইতো, এই সমত বলে ফিছে ফিরিয়েরে হাতারগুন বেয়াগ্গুন সোজা গরি দিতো। ও আল্লাহর পয়গম্বর, অনে গরিয়েরে মানুষ অলর ধরি ঠাঙে ফাঁ গরি বেয়াগ্গুন সোজা কিল্লা গরা ফরের, বেয়াগ্গুনর উজু কিল্লা গরা ফরের? আল্লাহর পয়গম্বরে ফরমাতন দে, মসজিদর কাতার যদি এরে সোজা অয় দে অয়, মানুষ অলর ভিতরে মহব্বত আইবো, সমাজর ভিতরে একতা থাকিবো, মুসলমান মুসলমান বেয়াগ্গুন ঠিক থাকিবো। যদি মসজিদর হাতার বেঁকা অই যাগই দে অয়, মসজিদর হাতার যদি এরে লস্বর অই যাগই দে অয়, মন্নি লস্বর অই যাইবো গই, মন বেঁকা অই যাইবো গই, সমাজর ভিতরে বিশৃঙ্খলা সৃষ্টি অইবো, ভাইয়ত্তুন ভাইয়রে গম ন লাইবো, বাফত্তুন ফোয়ারে গম ন লাইবো। এতল্লাই আমি পয়গম্বরে মসজিদর ভিতরে গলাইয়েরে এই মানুষ বেয়াগ্গুনর হাতারগো সোজা গরি দিলাম। সুবহানাল্লাহ। আল্লাহর নবী মসজিদর ভিতরে নামাজ ফরান, শুধু নামাজ ফরান দে না বান্দা, পয়গম্বরে ফরমাতন দে, তকবীরে উলার সহিত নামাজ ফরো। তকবীরে উলা এমন এক বড় এবাদত, গোডা দুনিয়া যদি বেচিয়েরে আল্লাহর রাস্তাত দান গরা যায় দে অয়, তকবীরে উলার ফোয়াইন্না হনকে সওয়াব ফাইতা নয়। এতল্লাই জামাতে নামাজ ফরো, মসজিদর মাঝে আইয়েরে ওয়াক্ত মজিন ফরো। আল্লাহ পাকে তৌফিক দান গরক, আমিন হঅ। যে সমত মাঝে আল্লাহর পয়গম্বরর জমানাত মসজিদর মাঝে হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ হইয়েরে আজান দিতো, নবীয়ে ফরমার, এই দুনিয়ার মানুষ অলে কি ন উনে না? চার দোয়ানত বই বইয়েরে এজো কেনে গম মারের, বাজারর মাঝে এজো কেনে ব্যবসা বাণিজ্য গরের? হযরত আলীয়ে ফরমাইতো দে, তিন্নান জিনিসর মাঝে হনো সময় দেরি ন গরিবা। হবান জিনিসত দেরি ন গরিবা দে? আজান দিলে নমাজত, আজান দিলে নামাজত, আজান দিলে নমাজ ফরিবার সাথে দেরি ন গরিয়ো। মানুষ মরি গিয়ই, জানাজাত দেরি ন গরিয়ো। ফোয়াছা বড় গিয়ই, বিয়া গরাইবার সাথে দেরি ন গরিয়ো। হযরত আলীর কওল এগিন। ও হবান জিনিসত দেরি ন গরিয়ো? তিন্নান জিনিসত দেরি ন গরিয়ো। কিন্তু ইয়া চাইতে গেলে বেগ্গিন উল্টো গরি দিয়ে। ইয়ারা হই দে কি, আজান দিলে এজো 28 মিনিট সময় আছে। তো 28 মিনিট, অবশ্য 2 মিনিট আজান দিতে দিতে গিয়ে তো, আর আধা ঘন্টা বাদে অইবো, অসুবিধা নাই। এক্কানা হতা শেষ গরি যাই। হতা শেষ গইত্তে গইত্তে ফাত ফিনিশ অই গিয়ে, জামাত হদে গিয়ে। জামাত কি অসুবিধা নাই, আর তো মলই আছে, আবার ফরিয়ুম দেরি, আবার ফরত দে। আবার যারা বেশি বুজুর্গ মানুষ, হদে সানি জামাত গরো। যেডে এলে সানি জামাত, যেডে এলে সানি জামাত। হনে হইয়ে দে সানি জামাত যেডে এলে জায়েজ বুলি? মুফতি বেয়াগ্গুন অই গেলে সমস্যা। সানি জামাত হডে জায়েজ দিয়ে? বাজার উগ্গা জাগাত, যেডে বেশি মানুষর শোগল, এই জাগাত মাঝে সানি জামাত গইত্তে হইয়ে দে। গেরামর ভিতরে ফাঁচজন নামাজ ফরদ্দে, এডেও সানি জামাত গইত্তে। আজান দিয়ে, রসুল ঘরত্তুন বাইরে যার। আয়েশা সিদ্দিকা হঅর, থিয়াই থাইক্কে দে, রসুল বলে আয়েশা সিদ্দিকারে ন চিনে। হুজুর, অনে এহন অলে হতা হইয়ন দে ন নে? আঁই অনর সবচাইতে প্রিয় মানুষ ন নে? এই বেগ্গিন বাদ দঅ। ইন এহন ন অইবো। নমাজর বাদদি রসুলে বেগ্গুনরে চিনতো। আজান দিলে প্রিয়জন ন চিনতো, উজু অই মসজিদত যাইতো অইলে। এই নমুনা দেখাই দিয়ে দে আঁরার আকাবিরিন হজরাত অকলে। এই শিক্ষা মানুষ অলরে দুনিয়াত দেখাই দিয়ে দে আঁরার বুজুর্গ অকলে। এতল্লা এজনে হইছে দে, ہمارے اکابر صحابی تو نہیں تھے، لیکن نمونۂ صحابہ تھا۔ আঁরার বুজুর্গ যারা আছিল, বড় বড় আছিল, ইতারা সাহাবী ন আছিল, কিন্তু সাহাবায়ে কেরামর নকশে কদমত চইল্লে দে মানুষ এগুন। কেনে বুঝিলাম? আলী আহমদ মৌলভী সাব রহমতুল্লাহি আলাইহি, আঁরা বিয়াগ্গুনর কলিজার টুকরা, চোগর ফুতলি অবা, মানুষ ইবা বলে মুশকিলে ওয়াজ গইত্তে গেইয়ে। ওদিন্না দিনত হুজুর ওয়াজ গরিবো, জোঁর অক্ত অই মুশকিলে যাইয়েরে ফোঁইছ্যে গই, ঠাডা ফাডা রইদ, কেন গরি ফানির তিরাশ ধরি গেইয়ে দে, মুখখান ফুয়াই গেইয়ে গই। গরম গরম এই সমত মাঝে বেশি গরম বাড়ি যাওনর হারনে হুজুররে বোয়া গরাই বলে ফ্রিজত্তুন বাইর গরিয়েরে তরমুজ দিয়ে। হুজুর এক্কান তরমুজ লই গালত মেদে দিয়ে, মসজিদত মেদে ডাক মারের, আল্লাহু আকবার, আল্লাহু আকবার। ও আলী আহমদ, দুনিয়ার যা কিছু আছে, বিয়াগ্গিনত্তুন বড়, সবচাইতে বড় হনে, বড় গরি হঅ। এই সমত বলে হুজুরে এই আদ্দান তরমুজ ইয়ান ফেলাই, এক্কান স্যান্ডেল লইয়ে দে আতত, আর এক্কান দিয়ে দে ঠেঙত। অ মিয়া, আতত মেদে তো হনো স্যান্ডেল ন দে। হুজুরে আতত মেদে স্যান্ডেল এক্কান লই, ঠেঙত মেদে এক্কান দি দুঁরি দুঁরি যার গই। হুজুর, এই যে তোমার অনে এন গরি দুঁরন কা, এই যে তো আজান দিয়ে দে না, এই জমাতর সময় তো অনেক বড়, বউত সময় আছে। অনল্লা বেগ্গুনে ইন্তেজার গরিবো, অনল্লা বেগ্গুনে বই থাকিবো, অনে এন গরি দুঁরন দে কিয়ল্লাই? এই সমত বলে মানুষ ইবা হঅ দে বা, এই দুনিয়াত মেদে আলী আহমদর হনো দাম নাই। যদি এরে মৌলায় আঁরে ছাড়ি দে দে অয়, আঁর হনো দাম নাই। এই দুনিয়াত যদি আল্লায় ছাড়ি দে দে অয়, এই আল্লায় যদি ডাক মারে, দুনিয়ার এই হাম বেয়াগ্গিন আঁর হাছে তুচ্ছ। দুইয়ান স্যান্ডেল ফিন্দিয়ুম, এদ্দুর সময় লইয়ুম, এদ্দুর আঁত্তুন টাইম নাই। আগদি আল্লার ঘরর মেদে যাইয়েরে আল্লার ডাকর সাড়া দিয়ুম, সুবহানাল্লাহ। مکن چستی نماز پنجگانہ، فویل للمصلین الذین، فجر ظہر عصر مغرب اور عشاء، ہو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، نور ایماں دل میں بھرتی ہے نماز۔ তল্লে ও ভাইয়াল, মসজিদর ভিতরে আইয়েরে নামাজ ফরো। উজুয়ান বানাইবা দে ঘরত, আস্তে আস্তে হেঁই মারি মারি মসজিদর ভিতরে আইবা। এহরাম ফরিয়েরে মক্কার মেদে যাওনর মেদে যেদ্দুর ফজিলত, যেদ্দুর সওয়াব, ঘরত্তুন উজু বানাই মসজিদত আইলে এদ্দুর সওয়াব। এক্কানা গরি হঅ। এহরাম ফরিয়েরে মক্কা যাইলে যেদ্দুর সওয়াব, উজু বানাইয়েরে মসজিদত আইলে এই সওয়াব দিবো দে হনে? তো আঁত্তুন তো অনত্তুন চিন্তা গরা ফরিবো। নমাজ ফরিবা। ঘরর মেদে গুরা ফোয়া আছে দে, ইবারে এক্কা ফোঁয়ার আনিবা। ইবারে এক্কা ফোঁয়ার আনিবা। আঁরা বউত কিয়া নমাজ ফরি কিন্তু ফোয়ারে ফোঁয়ার ন আনি। কিয়া রে, ওয়ান কে বললে? আর মসজিদত বউত মানুষ আছে দে, ইতারা গুরা ফোয়া লই এক্কান আতে শিয়া গরে, এন্ডা গরিবা ন। গুরা ফোয়া তো, আঁরার মাদ্রাসাত বউত গুরা ফোয়া আছে। আঁই বউত সমত কসদান, ইচ্ছে গরি ফিছদি নমাজ ফরি। কিয়া? অনে মোহতামিম হন, মুদাররিস হন, বড় হুজুর, ছোড হুজুর, ইন ন চিনে। মাসুম, আল্লার ঘরর ভিতরে গইল্লে দে মানুষ এগুন, তালেবে এলম, হত দামি মানুষ, ইতারার ঠেং লাগিলে, ইতারার আত লাগিলে, আঁরাত্তু বেশি কম লাগে। দামি মানুষ দে, মসজিদর ভিতরে গইল্লে, তালেবে এলম আইস্যে, আঁই দে মানে, এই মাসুম ফোয়া এগুনরে বাদ দিয়েরে, গুনাগার এগুনরে দাম বাড়াইলাম, সুদখোর, ঘুষখোর, এগুনর সামনে জাগা গরি দি। মাঝে মাঝে এটা। বেগ্গুন ন। মাঝে মাঝে সমাজত উঅর মিক্কা কি অয় দে? হঅর সাফ অইয়্যে, হঅরর মেদে মার আইস্যে, ফাতল মিক্কা বইয়্যে, ইস্তিরির ভাঁজ ডবল গরি ফরিবো। এবারে ফিছদি আর বই ন ফারে। ফারি ফারি বেড়ায়। সাম্মর হাতারর জাগা। এত বড় হারামখোর, ইতে যদি মসজিদর সাম্মর হাতারর জাগা ফায়। মাসুম, হনো গুনা নাই দে মানুষ ইবারে তুঁই এনগরি ঘর মসজিদ বাইর গরি দিলা দে। আল্লার কসম, আল্লার কসম, শত গুণে বেশি উত্তম নবীর হাঁদত যাইয়েরে নবীরে ফেলাই রাইক্যে দে না রে। নবীর হাঁদর উঅর হাসান হোসাইন উইট্যে দে। গুরা ফোয়া উইট্টে দে, এ নবী, ফোয়া উইট্টে, ন লরিবো। জিবরিলর ঠেঙত ভর দিয়ে দে, জিবরিল লরি ন ফারেদ্দে না নে? যদি আঁই ইদ্দা ন আনি, ফোয়ারে মসজিদর মাঝে ন আনি দি অয়, আগামী দিনত তো মুসল্লি বাদ দঅ, জানাজা ফরিবল্লা মানুষ তো বাঁচতো না। এতল্লা ফোয়ারে, ফোয়ারে। وأنذر عشيرتك الأقربين. قوا أنفسكم وأهليكم نارا. ইয়ানর অর্থ অইয়্যে দে, নিজে যেইল্লা বাঁচিবা, তোঁয়ার ফরিবার ফরিজনরে বাঁচাইবা। শুধু ওয়াজ নিজর লাই ন, আত্মীয় স্বজন, আত্মীয়র ভিতরে ফোয়াছা, মা বাপ, ইয়ান তোঁয়ার আত্মীয় হন বা। অনরা আনো, জামাতে নামাজ ফরাইবাল্লাই তদারকি গরো। জিরি মাদ্রাসার সর্বপ্রথম শাইখুল হাদিস আল্লামা আব্দুল ওদুদ সাহেব রহমতুল্লাহি আলাইহি সন্দ্বীপ বাড়ি। যিবা ফইত্তে বানি মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহির উস্তাদ। বর্তমান হাফেজ আহমদুল্লাহ সাহেব দামাত বারাকাতুহুমুল আলিয়া। হুজুরে ইবার রুমত বই বইয়েরে হন্না ফরিগিয়ে দে। আর আমার সাহেব হুজুর হত বড় আলেম, হত বড় বুজুর্গ, হানত জিন আইস্যে, বেগ্গিন হানত মেডাই দি ফেলো। বেগ্গিন বাইর গরি। আমার সাহেব হুজুরর এলম, বুজুর্গিত গোটা দুনিয়া বেগ্গিন ফেদা। এত বড় আলেম এশিয়া মহাদেশত নাই। যাচাই গরি চঅ না। যিবা আল্লামা তকি সাহেবর জমাতি, আল্লামা তকি সাহেব 2 নম্বর, হাফেজ আহমদুল্লাহ সাহেব 1 নম্বর। বাংলাদেশর উপর হত বড় আলেম, ইয়া 80 ফারাই বয়স। মসলা উগ্গা ফুসার গরো না। মসলা হইয়ে দে ন শুধু, হুজুর হডে আছে, কিতাব এক্কেবারে দৈস্য, পৃষ্ঠা নম্বর তো বেগ্গিন হই দিবো। পৃষ্ঠা নম্বর হওয়া ফরে তো নঅ, এবারত হনো হন জাগাত ফইল্লা আছে, কিন্তু হই দিবো। আর আঁই কিন্তু মনে গরন, এতে যিবা বুড়ো আছে, ইবা চা হাইয়ে নি, তো মনে থাকে। এখতেলাফ এখতেলাফর জাগাত, মুরব্বি অল মুরব্বির জাগাত। বউত সমত মাঝে আতিক্কা মিক্কা যদি ইয়ারে হঅর সতরর উঅরদি বাফত্তুন উডি যাগই, ফোয়া হিসাবে টানি দঅন দরকার, হনিকারে উইদ্দা গরি দেহন দরকার নঅ। গোডা ফারা সমাজ বেগ্গুন আনিয়েরে বন্যার ভাগিদার গরন দরকার নঅ। আদর্শ ফোয়ার হাম ইয়ান নঅ। বন্যায় বন্যার জাগাত, তুই বেগ বাদ দে। খবরদার, মুরব্বি অল বেয়াদবি নে। এই আব্দুল ওদুদ সাহেব রহমতুল্লাহি আলাইহি সন্দ্বীপ বাড়ি। ইবা হত বড় বুজুর্গ, আঁই আর বাজি কেন নিদি, নানুরপুরর পীর সাহেব জমিরুদ্দিন সাহেব রহমতুল্লাহি আলাইহি বলে সন্দ্বীপ ওয়াজ গইত্তো গিয়ে। তো আব্দুল ওদুদ সাহেবর যিবা মকবরা আছে, আর জিয়ারত গইত্তো গিয়ে। হুজুর 10 হাত বাইরত্তুন আতিক্কা মিক্কা বেহুশ অই গিয়ে। হুজুর হুশ তো অয়নর বাদে ফুসার লদ্দে, হুজুর। হদ্দে অনে আব্দুল ওদুদ সাহেবর মকবরা জিয়ারত গইত্তো গিয়ন দে, বেহুশ অই গেলেন গই। হদ্দে আঁই দেখিলাম দে, আব্দুল ওদুদ সাহেব হুজুর রহমতুল্লাহ আলাইহির কবরর সাইডেদি যেদিক্কিন মেডি আছে, যেদুক্কুন বালু আছে, বেগ্গুনে ইল্লাল্লাহর জিকির গইজ্জে, সুবহানাল্লাহ। এত বড় বুজুর্গ মানুষ ছিল। এই আব্দুল ওদুদ সাহেব রহমতুল্লাহ আলাইহির ফোয়া বলে, একদিন জোহরর মধ্যে, এইল্লা শীতকাইল্লা দিনর মধ্যে, ফইর ফোয়া গিয়ে, হাঁড়ি ফোয়া গিয়ে দে মাছ চাইতে গিয়ে। মাছ চাইতে যানর ফরদি, মাছ আনতে আনতে দেরি অই গিয়ে, জমাত ন ফাই, শেষ অইতে হনো মতে জমাত আনতে গিয়ে, শেষে হাত। ঘরর মধ্যে আইয়ানর বাদে ফুসার লদ্দে ফোয়ার বাত্তুন, ফোয়া অক্কল জমাত ন ফাই কে, হদ্দে মাছ চাইতে না। তো হুজুর বলে, "এত্তুন উডি গিয়ে ঘরর মধ্যে গিয়ে, ভাত না খাই।" এনগরি ডাকেদ্দে আর দরজাও ন খুলের, হতাও ন হঅর। বেগ্গুনে হানতে হানতে হুজুরে হয়, হদ্দে আজি এত্তুন বেগ্গুনে ওয়াদা গরো, জীবনত হনোদিন জমাত বাদ দিয়েরে অইন্য হনো হাম গইত্তাম ন। আর যেই মাছল্লা বলে জমাত ছুডে, এই মাছ এগুন আঁই আব্দুল ওদুদ সাহেবে গাল দিতাম ন। কেনগরি হাতিয়ার ধইরগে দে? আঁই তো মনে গরন মাঝে ফোয়া রাখি আইলাম। ঘুম যক। ঘুম যক দে নয়, জাহান্নামর রাস্তার মিক্কা আঁরে ফেলি দিবো। এহতল্লাই দুইয়ান হতা হইলাম। যে সমস্ত মানুষ জান্নাতুল ফেরদাউসত যাইবো, জান্নাতুল ফেরদাউসর ওয়ারিস সূত্রে মালিক অইতে মনে হঅর, ইতারার এক গুণ অইলদে নামাজি, আর নামাজি ব্যক্তির অন্যতম গুণ অইলদে ইতারা ওয়াক্ত মজিদ নামাজ ফরে, 2 নম্বরত মাঝে তারা জমাতর সহিত নামাজ ফরে। আল্লাহ পাক বেগ্গুনরে এই হতা মজিদ আমল গরিবার তৌফিক দান গরক, আমিন হন।